މި ދުވަސްތަކަށް އައްޔާމު ތަޝްރީޤޭ ކިޔުނީ ޙައްޔުގެ ގޮތުގަ ކަތިލާ ތަކެއްޗާ، އުޟްޙިޔާގެ ގޮތުގަ ކަތިލާ ތަކެތީގެ މަސް މި ދުވަސްތަކުގަ އަވީލާ ކަމަށްޓަކާ، މަސްތައް ކޮށާފަ ހިއްކުމަށްޓަކާ އަވީލާ. އަދި މި ދުވަހަށް އައްޔާމު ތަޝްރީޤޭ ކިޔުނީ އެ ދުވަހުގަ ކަތިލާ ހަދްޔާ، އުޟްޙިޔާ ކަތިލަނީ އިރުގެ އަލިކަން ފާޅުވުމަށްފަހުގަ، އެއީ އިރު އެރުމަށްފަހުގަ ކަމަށް ވާތީއޭ ވެސް ބުނެވޭ. އައްޔާމު ތަޝްރީޤްގެ ދުވަސްތަކަކީ ޙައްޖުވެރިން ޖަމްރާތަކަށް ހިލައުކާ ދުވަސްތަކެއް. އެއީ ކުޑަ ޖަމްރާޔާ، މެދު ޖަމްރާޔާ، ބޮޑު ޖަމްރާޔާ. މިއިން ކޮންމެ ޖަމްރާޔަކަށްވެސް ހަތް ހިލަކޮޅު އުކާ. ކޮންމެ ހިލަކޮޅެއް އެއްލާލުމާއެކު ތަކްބީރު ކިޔުން ސުންނަތްވެގެންވޭ. ކޮންމެ ދުވަހެއްގާވެސް ހިލަ އުކަނީ އިރު މެދުން ފިލުމަށްފަހު. ހިލަ އުކުމުގެ ވަގުތު މެންދުރުން ފެށިގެން ފަތިސް ވަގުތާ ހަމަޔަށް ދެމިގެންދޭ. އައްޔާމު ތަޝްރީޤްގެ ފުރަތަމަ ދުވަހާ ދެވަނަ ދުވަހު ހިލަ އުކުމުން ޙައްޖުގެ ވާޖިބުތައް ނިމުނީ. ހިލަ އުކަން ތިންވަނަ ދުވަހަކަށް މަޑުކުރުން މޮޅު އިތުރުވެގެންވޭ. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެގޮތަށް ކަންތައް ކުރައްވާފަ. ޙައްޖު މަހުގެ 11 އަދި 12ގަ ޙައްޖުވެރިން މިނާގަ ރޭކުރުމަކީ ޙައްޖުގެ ވާޖިބުތަކުގެ ތެރެއިން ވާޖިބަކަށްވާއިރު، 13 ވަނަ ދުވަހުވެސް މިނާގަ މަޑުކުރުމަކީ މޮޅު އިތުރު ގޮތެއް. ނަމަވެސް އަވަހަށް ދާން ބޭނުންވާ މީހަކަށް ޙައްޖު މަހުގެ 13 ވަނަ ދުވަހުގެ ރޭ މިނާގަ ރޭކުރުން ދޫކޮށްލާފަ ދިއުން ހުއްދަ. އައްޔާމު ތަޝްރީޤްގެ ދުވަސްތަކަކީ އެއީ ކީރިތި ޤުރުއާނުގަވާ އަދަދު ކަނޑައެޅިގެންވާ ދުވަސްތަކެއް. އެއީ އެ ދުވަސްތަކެއްގަ ޒިކުރު ކުރުމަށް މާތް ﷲ އަމުރު ކުރައްވާފަވާ ދުވަސްތަކެއް. އައްޔާމު ތަޝްރީޤްގެ ދުވަސްތަކުގެ ތެރެއިން އެންމެ މާތް ދުވަހަކީ އައްޔާމު ތަޝްރީޤްގެ ފުރަތަމަ ދުވަސް. އައްޔާމު ތަޝްރީޤްގެ ދުވަސްތަކަކީ ޢީދު ދުވަސްތަކެއް. އެއީ ކެއުމާ ބުއިމާ މާތް ﷲ ޒިކުރު ކުރުމުގެ ދުވަސްތަކެއް. އުފާވެރިކަން ފާޅުކޮށް، ރަޙިމްގެ ގުޅުން ބަދަހިކުރުމުގެ ދުވަސްތަކެއް.